นตยัสสะ ขอนอบน้อมแด่พระรัตนตรัย กราบนมัสการขอโอกาสท่านครูบาอาจารย์ พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม ที่ได้มาร่วมในการปฏิบัติธรรม ฟังธรรม ทำบุญในวันนี้โดยทั่วกันทุกท่านทุกคนในโอกาสนี้ สาธุ เอาวางมือลงนะ อันนี้ก็สายหน่อยนึง แต่ก็ยังไม่สายเท่าไหร่หรอก 9 โมง 9 โมง 35 นาที ทุกวันเราก็เริ่มตั้งแต่ 8 โมงครึ่ง 9 โมงก็ทำพิธีถวาย แต่ว่าวันนี้พระคุณเจ้าไปบิณฑบาตไกล ไปสุวรรณภูมิ ก็จะกลับมาก็ 8 โมงครึ่งแล้ว ก็เลยเลื่อนเวลาตามเหตุตามปัจจัย คุณยายก็รอคอยหน่อยนึงนะ ไม่ได้รอนานเท่าไหร่หรอก เรียกว่าถ้าก็เมื่อยคือกัน ยามใดน้อพระสิมา ยามใดน้อพระสิทำพิธีโน่นนี่อะไรต่างๆ ถ้าคุณยายรอเหนื่อย คุณยายก็สงสารพระนะ เพราะว่าพระไปตั้งแต่เช้า ไปก็ไม่ได้ไปธรรมดาเด้ ไปย่างอยู่ประมาณเกือบ 4 กิโล คุณยาย รวมๆ แล้ว ย่างเข้าไปตั้งแต่ต้นทางโค้งกลับมา โอ้ย ยายเอ้ย เมื่อยหน่อยนึงพู้นแหล้ว ก็จะนั่งรถกลับมาอีก อันนี้ก็เป็นเรื่องที่เราจะต้องยอมรับ บางครั้งบางทีมันก็เป็นเรื่องธรรมดาหรอก สำหรับคนธรรมดา ที่มองเห็นว่าทุกอย่างมันก็เป็นไปตามเหตุตามปัจจัยมัน ช้าก็เพราะมันมีเหตุ เร็วก็เพราะมีเหตุ ดีก็มีเหตุดี ชั่วก็มีเหตุชั่ว คนเราจะปล่อยวางก็ต้องมีเหตุแห่งการเข้าใจ ในการที่จะสามารถปล่อยวางจิตใจ จากความทุกข์ จากปัญหา จากอุปสรรค ซึ่งถ้าเราไม่เข้าใจในอริยสัจ การที่เราจะนำตนไปสู่ความหลุดพ้นเนี่ย อันนี้มันก็เป็นเรื่องยากอยู่เหมือนกัน พวกเราทั้งหลายก็ต้องยอมรับความจริง วันนี้วันพระ ถือว่าเป็นวันพิเศษ ที่วันพระเนี่ย ถ้าเอาความพิเศษในการปฏิบัติธรรมเนี่ย ก็จะได้สิ่งที่พิเศษเนี่ย ถ้าใครทำได้ สมัยก่อนอาตมาพูดตั้งแต่สมัยยังแบบ ที่ว่าเป็นบ่าวบ่ หรือว่าร่างกายมันยังแข็งแรง ไม่ได้มีโรคภัย ไม่แก่ไม่เฒ่า ช่วงที่เราร่างกายแข็งแรง ไม่แก่ไม่เฒ่า อยากทำอะไรมันก็ทำได้ ในการปฏิบัติ จะอดข้าวก็ได้ จะอดนอนก็ได้ จะขึ้นเขาลงห้วย เข้าป่าเข้าดง ไปธุดงค์ ไปปฏิบัติก็ไป แม้แต่เทศน์ เวลาไปเทศน์ เทศน์งานนี้เสร็จก็เทศน์งานใหม่ต่ออีก เทศน์ทั้งคืน บางวันเทศน์หกเจ็ดงานเนาะ ถามว่าทำไมทนได้ ร่างกายมันยังไหวอยู่ มันก็เลยเทศน์ได้ แต่ทุกวันนี้ทุกอย่างมันก็เปลี่ยนแปลงไป สมัยก่อนเคยอดข้าววันพระ อดนอนวันพระ ทุกวันนี้จะอดข้าวก็ไม่ไหวแล้ว ถามว่าอดได้ไหม ก็อดได้อยู่ แต่ว่าร่างกายบางครั้งมันก็ มันบ่ยอม อันนี้เขาเนี่ยมันสิตาลายโลด มันสิวินๆ สิแบบท้องฮ้อง หรือว่ามันเมื่อย มันกิเลสหรือเปล่าก็ไม่รู้นะ มันหลอกเราหรือเปล่าก็ไม่รู้ ก็จะอดจริงๆ 3 วัน 5 วันก็อดได้อยู่แล้ว แต่พอบอกว่าไม่อด มันก็จะมีความหวังแล้ว ว่ามันจะได้ฉัน ถ้าฉันช้ามันก็จะมีความรู้สึกไม่พอใจอีกด้วย ทั้งที่ไม่เคยฉันก็มี อดก็มี แค่ฉันช้าๆ บางทีก็ยังบ่น ยามใดน้อกูจั่งสิได้กิน ยามใดน้อกูจั่งสิได้ฉัน มันคือดนแท้น้อ กูคือเมื่อยแท้น้อ กูสิบ่เป็นลมบ่น้อ กูสิบ่ตายบ่น้อ พู้นแหล้ว ฮอดตายพู้นแหล้ว แม่ใหญ่เอ๋ย อันนี้ พอถึงวันพระมันก็มีอะไรพิเศษ แต่ว่าเราทั้งหลายจะให้ความพิเศษนั้นมันเกิดคุณค่า มันก็อยู่ที่ความเข้าใจเลย บางคนอดข้าวมาเป็น โอ้ย บ่ฮู้จักมื้อ อย่าว่าแต่ 3 วัน 5 วัน อดเป็นเดือนก็มี ออกจากอดข้าวกินหลายกว่าเก่า ซัดหนักกว่าเก่า จากที่อดข้าวไปน้ำหนักลดเหลือ 60 ออกมาจากกรรมฐานซัดเข้าไปน้ำหนักขึ้นมา 80 โอ้ย กินแก้เครียดวะ ทำไมไม่เอาตอนอดมาพิจารณา ให้เราสามารถที่จะอดได้ ลดได้ ไม่ให้มันเกิน คือคันบ่เคยอดก็บ่เป็นหยังดอก เคยกินก็เป็นเรื่องธรรมดา แต่ถ้าเราเคยอดแล้ว แต่เรากลับมากินมากกว่าเดิม แสดงว่าการฝึกตนของเรา มันไม่ได้ผล คือคล้ายๆ กับเอากิเลสไปกดทับไว้ หาแนวไปให้มันแบบว่ากดทับมันไว้ ไม่ให้มันแสดงอาการ เอาความอดทนกดทับไว้ เอาสัจจะกดทับไว้ เอาการตั้งจิตอธิษฐานกดทับไว้ ก็ดีอยู่นะ คือช่วงนั้นมันดีอ่ะ แต่เราไม่เอาสิ่งเหล่านั้นมาต่ออีก พอออกจากกรรมฐานมา พอออกจากการสมาทานมา ออกจากการตั้งสัจจะ บางคนหนักกว่าเดิม บัดนี้ กินก็กินหลายกว่าเก่า เคยแบบว่าสมาทานมีสัจฉิกบ่นอน ว่าแต่ออกจากธุดงควัตรแล้วก็นอนหลายกว่าเก่า บางคนยังงดพูด งดเว้า 10 มื้อ 15 มื้อ ไม่พูด อธิษฐานแล้ว ตั้งสัจจะแล้ว ว่าแต่ออกจากกรรมฐาน หมดเวลาสัจจะ เว้าดุกว่าเก่า เว้าเก่งกว่าเก่า บางเทื่อมัน โอ้ย มันเก็บกักมาโดนละ เปิดออกมาเนี่ย ไหลหลัวไหลหลวง เฮ้ย บางเทื่อจนหมู่เมื่อยฟังไปแล้ว ธรรมะเพิ่นแตก บางคนในเวลาเข้ากรรมฐาน เวลาปฏิบัติ งดพูดหรือว่าปิดวาจา หรือว่าไม่ได้คลุกคลีอะไรกับใคร พอได้ออกมาบางเทื่อมันฟุ้ง มันวุ่นวาย มันอยากเว้า ย่างไปหาผู้นั้น ย่างไปหาผู้นี้ ไปเทศน์ให้เขาฟัง บ่แม่นว่าเขาสิอยากฟังดอก บางเทื่อเขาก็รำคาญ แต่ว่าเขาก็สงสาร ก็เลยฟังให้ พอให้ผู้เว้ามีแฮง พอให้เพิ่นส่วง เพิ่นได้ระบาย เขาบ่ถามก็เว้าให้เขาฟัง โอ้ย สงบแฮง สงบ สงบ โอ้ย จะมันนิ่ง นิ่ง จะมันปัญญาเกิด โอ้ย จะมันคัก จักไปถามเพิ่นอยู่เทื่อก็ได้ เพิ่นจะเว้า ว่ายังขำๆ คุณยายเป็นคนมากราบ โอ้ย ข้าน้อยไปปฏิบัติธรรมมา ข้าน้อย โอ้ย จะแม่นคักอาจารย์ เพิ่นว่า ข้าน้อยละดีใจ ข้าน้อยได้ไปปฏิบัติ เพิ่นว่า ข้าน้อยละสงบ สงบ เพิ่นว่า แต่มานั่งเว้ากับเฮานั่นบ่เซาจักเทื่อ สงบเด้ เพิ่นว่าปฏิบัติธรรมมาเพิ่นสงบ แต่ว่าพอจะออกจากกรรมฐานมานี่ ฟุ้งวุ่นวาย ออกมาแล้วบ่เห็นเขาแบบปฏิบัติคือเพิ่น บ่เห็นเขาอันนี้คือเพิ่น กรรมฐานเลยขี้โกรธ ข้อยเข้ากรรมฐานน่ะ ข้อยสงบ ข้อยเงียบ บัดเจ้าเนาะ คือเว้าดุ บัดเจ้าคือเว้า บ่ฮู้จักสำรวม บ่ฮู้จักระวัง เป็นนักปฏิบัติต้องสำรวมระวังแน่ๆ อย่าสิแบบโอ้โหเพ่เพ่หลาย โอ้ย กูจังซี่กูบ่ออกจากกรรมฐานแล้วเว้ย ออกมาแล้วกูมาพ้อซุมวุ่นวาย มาพ้อซุมบ่ปฏิบัติ โอ้ย คือมันกูเซ็ง จักไผปฏิบัติอยู่ บางทีบางครั้งเขาก็อยู่ของเขาปกตินะ เพิ่นกรรมฐานออกมา เพิ่นมาเห็นเขาแล้ว กรรมฐานก็เลยไม่อยู่แล้ว กรรมฐานแตก เว้าบ่เซา เว้าดุ ว่าผู้นั้น ตำหนิผู้นี้ ว่าบ่ดีจังซั่น บ่ปฏิบัติจังซี่ มีแต่ซุมบ่เข่ง มีแต่ซุมบ่ปฏิบัติ ซุมนี่ล่ะ ซุมบ่ได้ปฏิบัติธรรม มาอยู่มานั่นมานี่ซื่อๆ แต่ว่าบ่เคร่งบ่ขัดบ่ตั้งใจ ออกไปแล้วบัดนี้ หมู่เขาก็สงสาร สงสารกรรมฐาน กรรมฐานเครียด กรรมฐานเมื่อย กรรมฐานจ่มดู กรรมฐานว่าแต่คนอื่น กรรมฐานที่บ่ได้ว่าเจ้าของ กรรมฐานจริงๆ มันต้องพิจารณาตนเอง ขัดเกลาสิ่งที่ไม่ดีในตนเอง อันนี้คือกรรมฐานแท้ กรรมฐานปลอมนั่น บางเทื่อมันไปว่าผู้อื่น มันไปตำหนิผู้อื่น ว่าผู้อื่นบ่ดีคือเพิ่น ว่าผู้อื่นบ่เก่งคือเพิ่น บางเทื่อก็ไปอวดไปอ้าง ไปดูถูกคนอื่น กรรมฐานจริงๆ มันต้องขัดเกลาตนเอง มันต้องพัฒนาตนเอง ให้ตนเองสามารถที่จะลดละความโลภก็ดี ความโกรธก็ดี ความหลงก็ดี ถ้าเราผ่านการฝึกฝน ผ่านการปฏิบัติ มันต้องได้คุณค่า คุณค่าที่เราจะเห็นมันก็แสดงออก สำรวมกว่าเดิม ระวังกว่าเดิม มีสติ นิ่งกว่าเดิม สงบกว่าเดิม สามารถที่สงบกาย สงบวาจา ภายในจิตใจก็อีกเรื่องหนึ่ง จนสามารถที่จะเป็นผู้มีปัญญา เพราะว่าเฮาผ่านการฝึกหัด ผ่านการปฏิบัติ เอาง่ายว่าเฮาเห็นกิเลส เฮาละกิเลส สามารถเอาชนะกิเลส เวลาเฮาเห็นคนอื่นเขาทุกข์ เขาวุ่น เขาวาย หรือว่าเขามีปัญหา หรือว่าเขาอันใดก็แล้วแต่ละ เราก็จะมองเขาด้วยปัญญา เบื้องต้นก็พิจารณา โอ้ย เป็นตาสงสารลาวเนาะ แต่กี้เฮาก็เคยเป็นนี่ เคยโกรธ เคยเคียด เคยฮ้าย เคยว่า เคยด่า บางคนก็เคยโลภ เคยหยังมา เฮาก็เคยเป็น บางคนก็หลง ยึดมั่นถือมั่นหลายจนสิตาย ก็บ่ฮู้จักปล่อยจักวาง แต่กี้เฮาก็เป็นคือเพิ่น แต่กี้เฮาก็คักกว่าเพิ่นก็มี เห็นแล้วก็เป็นตาสงสารเนาะ โอ้ย เป็นตาสงสารลาว เป็นตาเห็นใจลาว ลาวคือสิเมื่อยนำความอยาก ความโลภของลาว ลาวคือสิทุกข์กับความโกรธ ความบ่พอใจของลาว ลาวคือสิหลง ลาวคือสิยึดมั่นถือมั่นในสิ่งที่ลาวมีลาวเป็น มื้อหนึ่งลาวพลัดพราก มื้อหนึ่งลาวจาก ลาวคือสิทุกข์หลาย โอ้ย เห็นแล้วก็เป็นตาสงสารลาว อันนี้คือเราผ่านการพิจารณา มองเห็นความจริงที่มันเกิดขึ้น เราก็จะอ่านคนอื่นออก เราก็จะบอกคนอื่นไง บอกคนอื่นก็บอกด้วยความเมตตา บอกด้วยความเป็นห่วง ให้กำลังใจ ให้อภัย บ่ได้ฮ้าย บ่ได้ว่า บ่ได้ดูถูก หรือว่าอันใดก็แล้วแต่ละที่มันเฮ็ดให้เขาเกิดปัญหา เกิดความทุกข์ เกิดความบ่สบายใจเพิ่มขึ้น จากธรรมะของเฮา ถ้าเรามีธรรมะที่แท้นี่ มันต้องช่วยบรรเทาทุกข์ แต่ถ้าเรามีธรรมะเพื่อที่จะเอาไปดูถูกคนอื่น เอาไปแบบว่าคนอื่น ด่าคนอื่น ตำหนิคนอื่น คนเข้าใจก็มี แต่คนไม่เข้าใจก็มี บางครั้งบางทีแทนที่จะเกิดประโยชน์ก็กลายเป็นโทษ เราว่าเขา เขาก็ว่าเฮาคืน เฮาตำหนิเขา เขาก็ตำหนิเฮาคืน อย่าไปโทษเขาบ่ได้เด้ เพราะว่าเขายังมีกิเลสอยู่ เขาบ่ได้ฝึกบ่ได้หัดคือเฮา เฮาด่าเขาหน่อยๆ เขาอาจสิด่าเฮาเบิ้ลสองก็ได้ เพราะว่าหยัง ขนาดเฮาปฏิบัติ เฮาก็ยังว่าเขาอยู่เทื่อหนึ่ง คันเขาบ่ได้ปฏิบัตินี่ เขาอาจสิด่าแบบทบต้นทบดอกก็ได้ ด่าหนึ่งได้คืนมาสอง ด่าสองได้คืนมาสี่ อันนี้จะไปโทษเขาก็ไม่ได้เด้ เพราะหยัง เพราะเขาบ่ได้ปฏิบัติ ถ้าเรามีธรรมะ เราก็พิจารณาสิ่งเหล่านี้ เพื่อไม่ให้ตนเองเนี่ยไปสร้างความทุกข์ให้คนอื่นอีก เราไปซอยบรรเทาทุกข์ เอาธรรมะไปคอยเว้า คอยบอก คอยแนะนำ ผู้ใดบอกได้ ผู้ใดแนะนำได้ หรือผู้ใดเขาขอความแนะนำ หรือว่าขอกำลังใจ เขาก็ให้กำลังใจเขา สิ่งเหล่านี้ก็จะเกิดคุณค่า เกิดประโยชน์ กรรมฐานที่ตัวเราก็เลยจะเป็นผลให้เกิดคุณค่าประโยชน์กับคนอื่น ประโยชน์ตนก็ได้ ประโยชน์คนอื่นก็ได้ ฉะนั้นพวกเราทั้งหลายนี่ แต่ละวัน แต่ละวันนี่ หน้าที่ในการฝึกตนเนี่ยเป็นหน้าที่ที่สำคัญมากนะ เพราะว่าถ้าเราไม่ทำหน้าที่ตรงนี้นี่ วันเวลาของเราบางทีมันอาจจะไม่ต่างกันจากโยม ไม่ต่างจากฆราวาสที่เขาทำมาหากิน ที่เขาแบบอยู่ในโลก ในการที่อยู่ในโลกธรรม อยู่ในโลกธรรม เฮามาอยู่ เฮามาปฏิบัติ เฮาสิยากนำนั่นยากนำนี่ ยากกับความทุกข์ มันก็เป็นธรรมดาเนาะ แต่ว่าบางเทื่อมันไม่ได้ทุกข์เพื่อทำ มันทุกข์ย้อนกิเลสเฮา มันทุกข์ย้อนกิเลสคนอื่น อยู่กับความสุข อยากได้ อยากดี อยากมี อยากเป็น หลง ได้แล้วก็ดีใจ เสียไปก็โอ้ย โศกเศร้า ชีวิตเราก็เลยอยู่กับความสุข อยู่กับความทุกข์ อยู่กับการยกย่องสรรเสริญ อยู่กับการนินทา อยู่กับลาภก็เสื่อมลาภ อยู่กับยศก็เสื่อมยศ สิ่งเหล่านี้มันเป็นโลกธรรม ชีวิตของพวกเราทำอย่างไรจะให้มันออกจากโลกธรรมนี้ให้มากที่สุด ที่จะเข้าไปสู่โลกุตตรธรรม ฉะนั้นพวกเราทั้งหลายเนี่ยจึงมีหน้าที่ในการขัดเกลาตนเอง แต่ละมื้อแต่ละมื้อ บางเทื่อเฮาก็ โอ้ คันบ่จำเป็นก็จะไปยุ่งไปวุ่นไปวายกับผู้อื่นหลาย อันใดที่เฮาพอแบบสิปล่อยสิวางได้ก็ปล่อยวาง อย่าไปเฮ็ดนั่นเฮ็ดนี่ให้คนอื่นเขาบ่พออกพอใจ คันพอสิหยุดได้ก็หยุด อย่าเว้า อย่าจ่ม อย่าว่า อย่าด่า อย่านินทา อย่าใส่ร้าย อย่าเว้าอันใดที่มันเฮ็ดให้คนอื่นเขาเบื่อหน่าย เขารำคาญ หรือว่าเขาบ่พออกพอใจ พิจารณาเจ้าของ จนถึงความคิดที่เราจะต้องมีสติ ในการกำหนดรู้ว่าอะไรที่เราต้องหยุด คันมันไหลไปสู่อบาย มันไหลไปสู่ความเสื่อม หรือว่ามันคิดไปในทางบ่ดี หรือว่าคิดไปถึงอดีต อยู่กับอดีต บางเทื่อจนลืมปัจจุบัน คิดไปถึงอนาคต คิดไปถึงพุ้น บ่ฮู้สิเท่าใดแล้ว มันไปไกล คิดไปพุ้น ไปไกลพุ้น จนลืมว่าชีวิตจริงๆ มันอยู่กับปัจจุบัน อันนี้เราต้องมีสติ อยู่กับปัจจุบันให้หลายๆ มันสิลดวัฏสงสารในจิตใจเฮา ลดอดีต ลดอนาคต เราจะมีเวลาทำปัจจุบันนี้ให้มาก แล้วเราก็จะทำอะไรที่มันดียิ่งกว่าเดิม เพราะเวลาเรามาก เวลาเราเพิ่ม จากการที่เราไม่ได้คิดไปอดีต ไม่ได้คิดไปอนาคต อันนี้สำคัญมากนะ ถ้าเปรียบเทียบเป็นตัวเป็นตนเนี่ย การที่เราเสียเนี่ย แต่ละมื้อแต่ละมื้อ คันเราแล่นไปพุ้นหม่องเก่าพุ้น ยากนำคิดฮอด ยากนำอาลัยอาวรณ์ ยากนำมันบ่ปล่อยบ่วาง มันก็สิแล่น แต่ก่อนเคยอยู่ราศีก็สิแล่นกลับไปราศี ไปแล้วไปเห็นไปนั่นไปนี่แล้วก็เมื่อยก็แล่นกลับมาคือเก่า บางเทื่อมันก็คิดไปอนาคต มันก็แล่นไปพนมไพรพุ้นแหละ ไปยโสพุ้น ไปเห็นยโสแล้ว โอ้ย ยโสก็งามเว้ย ยโสก็ดีเนาะ กูมาอยู่ซะบ่ โอ้ย กูอยู่บ่ทันได้ดอก กูบ่มีหม่องอยู่ แล่นกลับมาพนมไพร ก็มาเบิ่งพนมไพร หม่องพนมไพรก็ดีอยู่ แต่กูก็บ่มีหม่องอยู่ แต่บางหม่องก็คือสิบ่เป็นตาอยู่เว้ย ก็แล่นกลับมาดงยาง มันก็แล่นไปราศี แล้วก็แล่นกลับมาดงยาง แล้วก็แล่นไปพนมไพร แล้วก็แล่นกลับมาดงยาง มันสิเมื่อยบ่วะเนี่ย มันบ่เมื่อยนั่นแหละ กลับมาแทนที่สิมาเฮ็ดนั่นเฮ็ดนี่ อยู่นี่ให้ได้ให้ดี มีเจริญ บ่เฮ็ด ความคิดเราเหมือนกัน ถ้าเราเอาความคิดเราไหลไปสู่อดีต ไปพุ้นแล้ว ตั้งแต่สมัยเพิ่นเป็นสาว ตั้งแต่สมัยเพิ่นงาม ผู้บ่าวมาขอเพิ่น เพิ่นก็ฮ้องแพง เพิ่นว่าเพิ่นงาม สมัยแต่กี้เป็นสาวซา โอ้ย ราคาสูง ที่มันธรรมดาบ่ ก็ยังเป็นลูกผู้ใหญ่บ้านน่ะ ก็ยังคัก ลูกกำนันก็ยังโพด โอ้ย กูเป็นลูกคนมีเงิน ลูกเจ้าลูกนายก็ยังคัก แต่กี้นะ นอนคิดนอนฝันถึงอดีต คิดไปคิดมาเจ้าของก็ยังนอนอยู่หม่องเก่าอยู่ นอนอยู่กับความเฒ่า ตื่นขึ้นมาเงี่ยงแว่น โอ้ย กูขายบ่ออกหรอกตอนนี้ กูแนมเบิ่งหน้ากูแล้วแข้วก็บ่มี ผมก็หงอกก็ผม สมมุติว่ากูสิประกาศลดราคาครึ่งหนึ่ง แต่กี้เคยขอ 200,000 ตอนนี้มันเฒ่าแล้ว ลดราคาเหลือ 100,000 สิมีคนเอาบ่ล่ะ บ่ว่าแต่ 100,000 เถาะ อิหยัง เขาบ่เอาไปถิ่มกะบุญบ่แฮงเลย ถ้าแต่ลูกเต้าเขาก็ยังบ่ให้อยู่นำ บางคนอยู่ดงก้าวตอนนี้สองคน บ่เป็นสองคน เป็นสี่คน โอ้ย ยาย ชีวิต จั่งใดก็เป็นตาสงสารเด้ จักสิว่าจั่งใด เอ้า ก็บ่เป็นหยังดอก เขาบ่ให้อยู่นำ ก็มาอยู่วัดนี่ละ ซื้อหม้อหุงข้าวให้ เอาข้าวสารไปให้ เอาปลากระป๋องมาม่าไปให้ ยามมื้อแลงก็เฮ็ดกินเอง ยามมื้อเช้าก็มาเอาอาหารนำพระ เก็บไว้นำเที่ยงแหน่ เทื่อหิวยามเที่ยงยามบ่ายก็เอาไว้กิน ยามมื้อแลงหิวก็พากันเฮ็ดกินเอา อย่าเฮ็ดให้มันหอมแฮงแล้วล่ะ มันสิหอมฮอดพระ เดี๋ยวพระสิอดบ่ได้ เดี๋ยวสิมาหาบิณฑบาตยามมื้อแลง คิดเบิ่งก็ โอ้ย เป็นตาสงสารแท้ บางเทื่อเว้าไปก็สิไห้ เขาไม่ให้อยู่ด้วย เขาดูถูก เขาว่าอย่างนั้นอย่างนี้ เพิ่นว่า อันนี้มันบ่ถืกเฮา เฮาบ่ฮู้เลยนี่ สมัยแต่กี้ก็มีเงินมีทองร่ำรวย เขาก็ฮัก เขาก็ดูแล พอไปพอมาสมบัติมันหมด บ่มีแล้ว ก็อาศัยลูกอาศัยเต้า เขาก็มีครอบมีครัวเขา คันเขาบ่แบบ โอ้ย ใจอันนี้อีหลีเนี่ย บางเทื่อมันก็อยู่นำกันยากอีหลีเด้ มันว่าเขาบ่ดีเด้ บางเทื่อผู้เฒ่าก็เว้ายากคือกัน อาตมาเห็นล่ะ เห็นหลายล่ะ ซุมผู้เฒ่าเว้ายาก เว้าบ่ฮู้จักความ เว้าแล้วก็บ่ฟังความ เว้าแล้วก็ให้เว้าอีก ปานหูตึง หูก็บ่ตึงเลย แต่ว่าใจมันตึง เว้าแล้วมันก็บ่ฮู้จักสิคิดพิจารณาหยังเลย บอกว่าอย่าผิดกันก็ผิดกันคือเก่า โอ้ย บ่ได้ว่าเฮาเด้ ว่าทางอื่นบ่ได้นี่ สิมาว่าเฮาจั่งใดอยู่นำกัน แต่เฮานี่มีแต่ผู้ดีดี มันดีธรรมดาเลย อาจจะว่ามีแต่ผู้ดีๆ มันบ่คักนะ มีแต่ผู้ดีดี ดีแบบศรีสะเกษจั่งใด ดีแนวใด ดีแฮง ทางอื่นบอกว่าดีแฮง ศรีสะเกษนี่ดีแฮง เพิ่นว่า โอ้ย ดีเป็นตาตายเขา โอ้ย กินหยังกินแซ่บ แซ่บ แซ่บแฮง โอ้ย แซ่บเป็นตาตายแฮง เพิ่นว่า แซ่บแล้วมันสิตายเลย อันนี้บางคนบางครั้งอาตมาก็จักสิว่าจั่งใด บางเทื่อก็เป็นตาสงสารลูกเลย เพราะว่าหยัง ผู้เฒ่าเนาะ บางเทื่อเขาก็ โอ้ย จักสิเอาใจจั่งใด เว้าจั่งหนึ่งก็ไปจั่งหนึ่ง บอกจั่งหนึ่งก็ไปจั่งหนึ่ง เว้าแน่เพิ่นก็เครียดหน้างอหน้างันซ้ำ บางเทื่อเขาเว้า เขาก็บ่ได้ตั้งใจสิว่าอิหยังดอก เขาก็เว้าไปซื่อๆ น่ะ บางเทื่อเขาก็เมื่อย เขาก็เว้าแน่ โอ้ย ข้อยเมื่อยแน่เลย เจ้าสิเว้าดูหลาย ข้อยบ่แฮงแล้วเด้ จักสิยากนำลูก จักสิยากนำผัว จักสิยากนำเฮ็ดงานเฮ็ดการ ข้อยยังสิมายากนำเจ้าอีก กินแล้วเจ้าก็อยู่ซื่อๆ แน่ ไปหานอนพุ้น อย่าเว้าดูหลาย เพิ่นว่า เพิ่นละ โอ้ย แม่มันไหน เพิ่นว่า เขาฮู้แล้ว ยังไปบอกเขาอยู่ กูเป็นแม่มึงไหน เพิ่นว่า มึงสิมาว่ากูบ่ เพิ่นว่า ตะกี้กูเลี้ยงมึงมา กูสิใหญ่ มึงทุกข์ยากลำบากส่ำใด มึงเฮ็ดส่ำนี้ มึงสิมาจ่มให้กูซั่นบ่ มึงบ่คิดเบิ่งสมัยเป็นจั่งใด น้อยมึงเป็นจั่งใด กูเลี้ยงมึงมา เลี้ยงพี่เลี้ยงน้อง เลี้ยงหมดทุกคน กูยังเลี้ยงได้ กูผู้เดียว มึงสิเลี้ยงกูบ่ได้บ่ ลูกอัปปี บุญแล้วบัดนี้ เป็นจั่งใดบัดนี้ เขาก็ เมื่อยนำผัวขี้เหล้า เมื่อยนำลูกขี้ยาแล้ว มันเมื่อยนำแม่ขี้จ่ม แม่ฮ้าย แม่ว่า แม่ด่า โอ้ย กูสิเฮ็ดจั่งใดเนาะ หนีก็บ่ได้ ไปก็บ่เป็น ลูกบางคนเขาก็เป็นตาสงสารอีหลีเด้ เป็นหยัง จักสิว่าแนวใด คนเฮามันก็มีปัญหาบ่คือกัน แต่ว่าบางคนไม่เข้าใจ เพิ่นว่า ลูกบ่สนใจ ลูกบ่เลี้ยง ลูกบ่ดูแล กูบ่อยู่นำมึงก็ได้ดอก กูสิไปอยู่นำอาจารย์จรัญ เพิ่นว่า สิมาอยู่วัดนำอาจารย์จรัญ อาจารย์จรัญก็สิได้ดูแลส่ำใดล่ะ อาจารย์จรัญก็ยากวิเทศ อาจารย์จรัญก็ยากนำงาน ยากนั่นยากนี่ บางมื้อก็บ่ได้เห็นซ้ำ บ่ฮู้ซ้ำว่าอยู่ไสแน่ๆ จักว่าอยู่นำกันจั่งใดสิจกตากันก็บ่จัก กูมาอยู่วัดแล้วก็บ่มีคนสนใจกู กูอยู่จั่งใดกินจั่งใด เจ็บไข้ได้ป่วย กูวนมาส่องกู เฒ่าแม่ใหญ่นั่นก็จ่มให้กู เฒ่าแม่ชีนั่นก็ยังมาให้กูอีก ว่าให้กูมาจั่งซั้นจั่งซี้ โอ้ย กูละจักสิจั่งใดบุนี่ กูว่าสิอยู่วัดดนๆ ว่าสิอยู่วัดตลอด ตายในวัด ซุมนั่นมาว่ากูอาศัยวัดกินพวก ว่ากูขี้บาป ว่ากูบ่เฮ็ดนั่นบ่เฮ็ดนี่ กูเฮ็ดจั่งใด ตั้งแต่กูนั่งซื่อๆ กูก็สิตายไปแฮงว่า เอ้ย กูไปปลูกผักคือแม่ใหญ่แสง กูก็ไปบ่ได้แล้ว เป็นหยังล่ะ กูวินแดด กูบ่ได้เป็นแม่ใหญ่แบบ โอ้ย สู้แดด สู้ลม สู้ทุกข์ สู้ยาก คือแม่ใหญ่แสง คือแม่ใหญ่สันปานนั้นเลย ตั้งแต่กูย่างลงจากกุฏิ กูก็วิ่งบ่แฮงแล้วเนี่ย เป็นหยัง เบาหวานกูขึ้น โอ้ย กูสิตายคือแม่ใหญ่อำก็บ่จักดอกซุมื้อ ก็ข้อยเห็น ก็เห็นข้อยเงียบๆ บ่เห็นข้อยจากกุฏิ เจ้าก็ไปส่องมึงข้อยนี่เด้อ เป็นหยังล่ะ มันคือข้อยตาย เฒ่าแม่ใหญ่หนึ่งย้านตาย เอาเงินมาฝากไว้ก่อน บัดข้าน้อยตาย จัดงานศพให้ข้าน้อยนี่เด้อ เอ้า เวลามันสิขึ้น เทื่อมันก็คิดอยู่เด้เนาะยายเนาะ ก็ปกติธรรมดาก็บ่เป็นหยังดอก ก็พออยู่อยู่ กูก็สิบ่ตายเนาะ อันเมากอยเขาละ กูตายคักๆ กูก็บ่มี ผัวก็บ่มา กูคือสิบ่รอดแล้ว กูสิบอกอาจารย์ไว้ก่อนเนาะ ว่ากูตายก็จัดการโลดเด้อ โอ้ย นี่ไง มันจั่งหนึ่งก็เป็นตาอยากหัว โอ้ย คือเวลามันเจ็บมันป่วย มันก็ใจน้อยกันเด้ บางคนก็ได้ อาตมาจั่งว่าอยู่นำกันนี่ เอ๊ะ เป็นตาสงสาร แต่ละคนก็ได้ มีทุกข์มียาก มีความลำบาก มีอันใดก็แล้วแต่ละปัญหาชีวิตแต่ละคนมันบ่คือกัน ที่เฮามานั่งอยู่นี่ อย่าคิดว่าเฮาบ่มีปัญหาเด้ เห็นยิ้มเบิกบาน ฟังเทศน์ฟังธรรมม่วนไปอย่างนั้น โอ้ย บางเทื่อมันก็ม่วนอยู่ดอก แต่ว่าคิดเห็นแบบ โอ้ย ความทุกข์ในใจเจ้าของมัน บางเทื่อทั้งหัวทั้งไห้ เป็นหยัง บางเทื่อก็ยิ้มเบิกบานหัวนำหมู่อยู่ แต่ว่าคิดเข้าไปข้างใน ไห้น้ำตาตกใน ลูกเขาก็มา ผัวเขาก็ดี มันลูกกูมันก็ตายซะ ผัวกูไปหาเล่นหาเที่ยวอยู่ไส กูมาส่องมึงกูจักเทื่อ ผู้อื่นเขาน่ะส่งสิ่งส่งของมา บัดกูน่ะนะ ส่ำบ่มีผัวบ่มีลูก โอ้ย กูจักสิเฮ็ดจั่งใด บางเทื่อบางทีมันก็บ่ว่ามันสิมาดีแล้วลูกก็ได้ มันยังมาขอเงินกูอีกพุ้น บางเทื่อก็เป็นตาสงสาร มีหลวงปู่หนึ่งซื้อเลขดูๆ ลูกมาขอเงิน บ่ได้บอกชื่อเด้ว่าหลวงปู่ใด อาจารย์ เพิ่นว่า ลูกมาขอเงิน เพิ่นว่า เอ้า มันสิมาขอเงินจั่งใดปู่ มันบ่มี เพิ่นว่า แล้วก็เถื่อจั่งใดมันบ่มีนะวะ มันก็เลยมาขอเงินนะวะ เฮ็ดจั่งใดล่ะปู่ โอ้ย เอามายืมแหน่อาจารย์ เพิ่นว่า ถึงสิบวชมา ลาวก็ยังฮักลูกลาวอยู่เด้ ลาวก็ยังเป็นห่วงลาวอยู่ ลูก ลาวก็ยังหายืมเงินให้ลูกลาวอยู่ เจ้าหลวงปู่ได้ดอก ซื้อเลขดูๆ นี่ล่ะ ยายเอ้ย ชีวิตจักสิว่าแนวใด อ้าว พวกเราทั้งหลายนี่ก็มีหน้าที่ อันนั้นล่ะมันเป็นธรรมะ อันความทุกข์นั่นล่ะมันเป็นธรรมะ ความเดือดร้อนหรือว่าปัญหาทุกอย่างมันเป็นธรรมะทั้งหมดนั่นแหละ แต่เราต้องพิจารณาในการที่จะหาวิธีละมันให้ได้ พวกเฮาว่าทันตาย เฮาก็ดีใจอยู่ดอกยายเอ้ย ถึงสิบ่ได้บ่ดีบ่ห่างบ่มี เฮาก็ยังพอสิมีบุญอยู่ มีบุญตั๊วเนี่ยมานั่งฟังเทศน์อยู่นี่ มีบุญตั๊วเนี่ยมีแนวกินอยู่ในโต๊ะ มีบุญตั๊วอีกอย่างหนึ่งก็กลับไปนอนเว็นก็ได้ บางคนนั่น มันสิมานั่งฟังเทศน์จั่งซี้บ่ได้เด้ จักอันใดเป็นอันใด หัวยุ่งอยู่ จักลูก จักผัว จักพี่ จักน้อง จักค้า จักขาย โอ้ย กินข้าวไปนำ กันเฮ็ดงานไปนำ อาบแดดอาบเหงื่อไปนำ บางคนสิมานั่งยิ้มหัวเราะฟังเทศน์สบายจั่งซี้บ่ โอ้ย บางคนน่ะยากแฮง หัวจะไผละ ซุมอยู่ในบ้านมาจังหันนี่ ตอนมาจังหันกันได้ฮอดกินได้ฮอดเมือ กลับเมือบ้านว่าจะมันสิขบคอกัน ขบคอกันกับไผล่ะ กับผัว สิฆ่ากันกับลูก เวลามาวัดกูก็ไคแน่อยู่ กลับเมือเฮือนยามใดละกูมันตกนรก เพิ่นว่า เห็นลูกแล้วก็คันแข้ว มึงนอนบ่ทันตื่น กูกลับมาแล้ว มึงก็ยังบ่สนใจ กูจะไฟเผาเฮือนซะบ่ สิเผาจั่งใดล่ะ เผาสิมีหม่องอยู่บ่ ลูกคนอื่นเขาไปเฮ็ดไปสร้าง ลูกกูขี้คร้าน เพิ่นว่า ถ้าเฮานี่บุญหลายแล้ว ถึงเฮาสิบ่มีลูก บ่ได้อยู่นำลูก เฮาก็ถือว่าได้ปล่อยได้วาง เรียกว่าฮักลูกคือเชือกผูกคอ แม่นบ่วะ ฮักผัวคือปอดสูบผูกศอกบ่ ฮักไผอีกบัดนี้ จักฮักไผแน่ล่ะ เอ้า แล้วแต่ล่ะ มันคือผูกเฮาไว้นะ สิไปไสก็ยาก คิดนำจั่งซั้นจั่งซี้ อยู่นำกันเห็นมันก็ โอ้ ต้องว่า ต้องเว้า ต้องกิน ต้องอันนี้นำกัน แต่ว่าคันเฮาบ่อยู่จั่งซี้นี่ โอ้ย ใจ ตื่นมาเช้ามาบ่ได้แนมหาเลย ลูกกูอยู่ไส มันกินข้าวหรือยังวะ ผัวกูอยู่ไส มันกินเหล้าบ่ หรือมันไปเที่ยวไสบ่ ตื่นขึ้นมาอย่างแรกก็มีหมากับแมวเท่านั้น กินข้าวหรือยัง เดี๋ยวแม่เอาให้กินนะ มันก็บ่ได้ยากเลย มันก็แง้ว มันว่า มันก็เท่านั้นล่ะ อย่างไรมันก็เห่า ฮู้ฮู้ หน่อยหนึ่ง กินแล้วมันก็ไปนอน บ่ได้ไปกางมุ้ง บ่ได้ไปเก็บที่นอนให้มัน ส่ำหมากับแมวก็ได้ ถึงมันสิบ่ได้เว้าฮู้เรื่องฮู้ราวหยัง มันก็ซอยเจ้าของ มันสิกิน มันสินอนแล้วก็แล้วไป แต่ลูกบางคนนี่ กินแล้วก็ได้ล้างถ้วยให้มัน กินแล้วก็ยังได้เก็บสิ่งของนั่นนี่ เฮ็ดให้มันกินแล้ว มันกินแล้วก็ได้เก็บไปล้างอีก ลูกบางคนน่ะ นอนก็ได้กางมุ้งให้มัน นอนแล้วก็ได้เก็บที่นอน เก็บมุ้งเก็บหมอนให้มัน หมาอยู่นำนี่ ถึงมันสิบ่ได้อันนี้หลาย ก็ให้มันกินก็แล้วไป กะละมังเก่า บ่ได้ล้าง กะละมังเก่า มันไปนอนไสก็แล้วแต่มัน บ่ได้เก็บที่นอนให้มันดอก มุ้งหยังก็บ่ได้กางให้มัน มันสิไปนอนอยู่ไสก็เรื่องของมันแล้ว มันเป็นหมา เฮาก็บ่ได้ไปกางมุ้ง บ่ได้ไปปูที่นอนให้มัน มันก็ไปของมันตามธรรมชาติของมัน ก็บ่ได้เมื่อยนำมันหลาย อันลูกแท้ๆนี่นะ เฮ็ดให้กินแล้ว มันกินแล้วก็ได้ล้างถ้วยให้มัน เฮือนเฮ็ดไว้ให้มันนอน หาหม่องนอนให้มัน นอนแล้วก็ได้เก็บมุ้ง เก็บเสื่อ เก็บหมอน เก็บกวาดเฮือนซาน จักว่ามันไปอยู่ไส มันก็คือจั่งอยู่เฮือนอยู่ มันก็บ่เห็นบ่พ่อแม่ลำบาก บ่เห็นบ่พ่อแม่เมื่อยส่ำใด โอ้ย ก็สิว่าลูกหมา เจ้าของก็เป็นแม่มัน ซั่นตั่วเนาะ ก็สิว่าลูกผี เจ้าของก็เป็นแม่มัน สิว่าลูกปอบ เจ้าของก็เป็นแม่มัน ก็สิว่าลูกห่า กูก็สิบ่ได้เป็นห่าบ่ ก็เลยต้องก้ำกลืนฝืนอยู่กับมันไป โอ้ เฮ็ดจั่งใดล่ะมัน ลูกเทวดาบ่วะ มันสิเป็นลูกเทวดาตั่ว มันเนรมิตเอาแหม กับข้าวมันก็บ่ได้เฮ็ด เงินมันก็บ่ได้หา มันนอนกินขอใช้ สิไปไสมาไสก็ไป มันก็สิส่ำเทวดาตั่ว พ่อแม่เนรมิตให้มัน มันก็สิส่ำลูกเทวดาตั่ว เฮ็ดจั่งใดล่ะยาย สิเอิ้นมันจั่งใด มันบักลูกเทวดา มึงกินอยู่สบาย แต่ว่ากูนี่ล่ะสิตาย เทวดาเมื่อย เป็นหยัง กูเนรมิตให้มึงบ่ไหวแล้ว เป็นหยัง กูเมื่อย กูเฒ่าแล้ว ซั่น สงสารเทวดาเฒ่าเว้ย เอา อดเอาเด้อยาย บ่โดนก็ตายดอก เป็นหยัง มันเฒ่านี่แล้วเนาะ ก็สิว่าจั่งใดล่ะ บอกเขาไปสิ อีกจักหน่อยสูก็สิบ่ได้อันนี้ละล่ะ เป็นหยัง กูก็สิตายแล้วล่ะ เป็นหยังคือสิตายแล้ว กูเมื่อยนำสูนี่ล่ะ กูยากนำสูนี่ล่ะ กูก็เลยเมื่อย กูสิตาย ต่อไปสูเตรียมโตโลด คันบ่มีกูนี่มึงหากินเอง มีกูนี่มึงสิลำบากส่ำใด มึงฮู้จักบ่ เขาสิว่าจั่งใดล่ะ เชื่อ เขาว่า เขาบ่ได้สน เอ้า เลย 10 โมงแล้วแม่ใหญ่ หิวข้าวแล้ว เดี๋ยวมันสิตายก่อนได้ เฮาก็ได้ ขออนุโมทนากับพระคุณเจ้า วันนี้วันพระ คุณยายก็ให้เราเอาประโยชน์เด้อ ทุกวันนั่นแหละ จะวันพระวันธรรมดา ก็ให้เราได้สำรวมระวัง อยู่ในศีล อยู่ในธรรม ในการมีธรรมะรักษา รักษากาย รักษาวาจา รักษาใจ และก็ที่สำคัญก็คือ ปล่อยวางความทุกข์ ปล่อยวางความยึดมั่นถือมั่น อะไรที่เราเห็นแล้วว่า โอ้ย กูเมื่อยเด้อ กูเสียเวลากับมันมาหลายแล้ว ความโลภที่มันเป็นไปบ่ได้ ความโกรธที่มันทรมาน ความหลงที่มันยึดมั่นถือมั่น กูอยู่มาปานนี้แหละ กูก็ยังสิทุกข์กับมึงอีกต่อไปบ่ กูฮู้จักมึงแล้วว่ามึงเฮ็ดให้กูเป็นทุกข์ กูสิปล่อยสิวาง กูสิออกจากมึงให้ห่างให้ไกล มึงสิไปไสมึงก็ไปโลด กูสิอยู่กับพุทธเจ้า กูสิอยู่กับพระธรรม กูสิอยู่กับพระสงฆ์ กูสิอยู่กับนี่ล่ะ กับเจ้าของนี่ล่ะ เพราะฉะนั้นพิจารณาให้เราเห็นความจริงของชีวิต ขอความเจริญงอกงามในศีลในธรรมในคุณงามความดี จงบังเกิดมีแก่พวกเราทั้งหลาย ให้ยิ่งๆ ขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ